ఆగండి, చిన్న టిప్ చూసి వెళ్ళండి. చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఈ వర్షాకాలంలో దగ్గులు జలుబులు బాగా వస్తుంటాయి కదా. అది కాకుండా అజీర్తి ప్రాబ్లం ఉంటుంది, చిన్నపిల్లలకి ఇండైజెషన్ ప్రాబ్లం ఉంటుంది కదా. వాటన్నింటి కోసం రెమెడీ అన్నమాట. అందరి ఇళ్లల్లో ఉండేదే వామాకు. మామూలుగా మ్యాక్సిమం చాలా మంది ఇళ్లలో వామాకు ఉంటుంది. చాలామంది నీళ్లు వేడి చేసుకొని మరిగించుకొని తాగుతుంటారు కదా. ఒక్క నిమిషం ఆ నీళ్ళల్లో వేసుకొని మరిగించి తాగితే చాలు. దగ్గు జలుబు ఉన్న వాళ్ళు మాత్రం 2-3 రోజులు తాగి చూడండి, వెంటనే ఉపశమనం ఉంటుంది. ఈ వేడి